লাসার নামে একজন মানুষ বেমার আছলা। তান বাড়ি বায়তানিয়া গাঁওত। মরিয়ম আর মার্থা নামর তান দুই বইনও অউ গাঁওত রইতা। কয়দিন বাদে অউ মরিয়মেউ ইছার ফাও খুশবুআলা আতর মাখাইয়া নিজর মাথার চুল দি ফাও ফুছাই দিবা। অউ মরিয়মর ভাই অইলা বেমারি লাসার। এরলাগি তান বইনাইন্তে অখান কইয়া হজরত ইছার গেছে খবর ফাটাইলা, "হুজুর, আপনার মায়ার মানুষ খুব বেমার।" খবর ফাইয়া ইছায় কইলা, "ই বেমার তো তার মউতর লাগি অইছে না, বরং আল্লার মহিমা জাইরর লাগি অইছে, যাতে এর মাজদি আমি ইবনুল্লার মহিমাও জাইর অয়।" হজরত ইছায় বিবি মার্থা, তান বইন আর লাসাররে খুব মায়া করতা। লাসারর বেমারর কথা হুনার বাদেও ইছা যে জাগাত আছলা, হনো আরো 2 দিন রইলা। বাদে তান সাহাবী অকলরে কইলা, "আও, আমরা হিরবার এহুদিয়া জিলাত যাই।" সাহাবী অকলে কইলা, "হুজুর, অউ কয়দিন আগে হনর মানষে আপনারে ফাত্তর মারতা চাইলা, অখন আপনে হিরবার হনো যাইতা নি?" তাইন কইলা, "দিনর বেলা তো 12 ঘন্টা আছে। কেউ যুদি দিনর বেলা চলাফিরা করে, হে উষ্টা খায় না, কারণ হে অউ দুনিয়ার ফর দেখে। আর কেউ যুদি রাইতর বেলা চলাফিরা করে, হে উষ্টা খায়, কারণ তার মাজে কুনু ফর নাই।" অখান কইয়া হারি তান সাহাবী অকলরে কইলা, "হুনো, আমরার দুস্ত লাসার ঘুমাই গেছেগি, আমি তারে হজাগ করাত যাইয়ার।" ইখান হুনিয়া সাহাবী অকলে কইলা, "হুজুর, হে যুদি ঘুমো থাকে, তে তো বালা অইযিবো।" ইছায় লাসারর মউতর কথা কইছলা, অইলে তারা মনো করলা, তাইন এমনে ঘুমর কথা কইছইন। তেউ ইছায় ফরিষ্কার করি কইলা, "লাসার মারা গেছে, অইলে আমি তুমরার কথা মনো করিয়া খুশি অইছি। আমি হিনো আছলাম না, যাতে তুমরা একিন করতায় পারো। অখন আও, আমরা লাসারর গেছে যাই।" তেউ তান সাহাবী থুমাসে লগর সাহাবী অকলরে কইলা, "আও না, আমরাও যাই, যাতে তান লগে মরতাম পারি।" অউ থুমাসরে যমজ কইয়া ডাকা অয়। হনো গিয়া হারলে হজরত ইছায় হুনলা, তাইন যাওয়ার 4 দিন আগেউ লাসাররে দাফন করা অইগেছে। জেরুজালেম টাউন থাকি অউ বায়তানিয়া গাঁও অনুমান 2 মাইল দূরই আছিল। লাসারর মউতর বাদে তান বইন বিবি মার্থা আর মরিয়মরে বুঝ দেওয়ার লাগি ইহুদি সমাজর বউত মানুষ আইলা। এর মাজে হজরত ইছায় তশরিফ আনরা হুনিয়া বিবি মার্থা তান লগে দেখা করাত গেলা। অইলে মরিয়ম ঘরো বই রইলা। বিবি মার্থা ইছারে কইলা, "হুজুর, আপনে যুদি অনো রইতা, তে আমার ভাইগু মরলো না অনে। অইলে এর বাদেও আমি জানি, আপনে আল্লার গেছে যেতা চাইবা, তাইন আপনারে অতা দিবা।" ইছায় কইলা, "হুনো, তুমার ভাই হিরবার জিন্দা অইয়া উঠবো।" তেউ মার্থায় কইলা, "জি অয়, আমি জানি কিয়ামতর দিন যেবলা মুর্দা অকল জিন্দা অইবা, অউ সময় হেও জিন্দা অইয়া উঠবো।" ইছায় মার্থারে কইলা, "আমিউ তো কিয়ামত আর জিন্দেগি। যে জনে আমার উপরে ইমান আনে, হে মরলেও জিন্দা অইবো। আর যে জনে আসল জিন্দা অইয়া আমার উপরে ইমান আনে, হে কুনুদিনও মরতো নায়। তুমি ইখান একিন করো নি?" মার্থায় কইলা, "জি অয় হুজুর, আমি ইমান আনছি, আল্লার ওয়াদা করা যে জনে দুনিয়াত তশরিফ আনার কথা, আপনেউ হউ আল মসিহ ইবনুল্লাহ, আল্লার খাস মায়ার জন।" অখান কইয়া মার্থায় গিয়া তান বইন মরিয়মরে সুফতে ডাকিয়া নিয়া কইলা, "হুনো, হুজুর অনো আছইন, তাইন তুমারে ডাকিরা।" তেউ মরিয়ম জলদি করি ইছার কান্দাত গেলা। ইছা অউ সময়ও গাঁওর ভিতরে হামাইছইন না। মার্থায় তান লগে যেনো দেখা করছলা, তাইন হনউ উবাই রইছলা। আর ঘরর ভিতরে যেতা ইহুদি অকলে মরিয়মরে বুঝ দেওয়াত আছলা, মরিয়মে আখতাউ বারে যাওয়াত দেখিয়া তারা তান খরে খরে গেলা। তারা মনে করলো, মরিয়ম কয়বরর গেছে কান্দাকাটি করাত যাইরা। ইছা যে জাগাত আছলা, মরিয়মও হনো গেলা, আর ইছারে দেখিয়া তান ফাও পড়িয়া কইলা, "হুজুর, আপনে যুদি অনো থাকতা, তে আমার ভাইগু মরলো না অনে।" মরিয়ম আর তান লগর ইহুদি অকলর কান্দন আজারি দেখিয়া হজরত ইছার দিলর রু গরম অইগেলো। তাইন কাতর অইগেলা। তাইন এরারে জিকাইলা, "লাসাররে কুয়াই দাফন করছো?" তারা কইলা, "হুজুর, আউক্কা, দেখি যাউক্কা।" অউ সময় ইছায় কান্দি দিলা। তান কান্দন দেখিয়া হনর এরা কইলা, "দেখরায়নি, তাইন লাসাররে কত মায়া করতা, অইলে কুনু কুনু জনে কইলা, "যেইন আন্দার চউখ বালা করছইন, তাইন ইলা কুন্তা করতা পারলা অনে নানি, যাতে লাসারগু না মরে?" ইতা হুনিয়া হজরত ইছার দিলর রুহ হিরবার গরম অইগেলো। তাইন লাসারর কয়বরর ধারো গেলা। ই কয়বর আছিল গুয়ার লাখান এক গাতো, আর কয়বরর মুখো এক ফাতর দেওয়া আছিল। তাইন মানষরে কইলা, "ফাতরটা হরাও।" লাসারর বইন মার্তায় কইলা, "হুজুর, অখন তো লাশ ফচিয়া গন বারইগেছে। তাইন 4 দিন আগে মারা গেছইন।" ইছায় এনরে কইলা, "আমি তো তুমারে কইছি, তুমি যুদি একিন করো, তে আল্লার কুদরতি মহিমা দেখবায়।" তেউ মানষে কয়বরর মুখর ফাতরটা হরাইলা। ইছায় আসমানর বায় চাইয়া দোয়া করলা, "ও গাইবি বাবা, তুমি আমার কথা হুনছো, এরলাগি আমি তুমার শুকরিয়া আদায় করি। আমি জানি তুমি হামেশা আমার কথা হুনো। অইলে আমার চাইরোবায় যেতা মানুষ আছইন, তারা যাতে একিন করইন, তুমি আমারে ফাটাইছো, এরদায়উ অখান কইলাম।" অখান কইয়া তাইন জুরে ডাক দিয়া কইলা, "লাসার, বারইয়াও।" তেউ মুর্দা লাসার কয়বর থাকি বারইয়া আইলা। তান আত-ফাও কাফন দি ফেচাইল আছিল, আর মুখ আছিল রুমাল দিয়া বান্দা। ইছায় মানষরে কইলা, "তার বান খুলো আর তারে যাইতে দেও।" বিবি মরিয়মর গেছে যেতা ইহুদি মানুষ আইছলা, হজরত ইছার অউ কেরামতি কাম দেখিয়া এরার মাজর বউতে তান উফরে ইমান আনলা। অইলে কেউ কেউ ফরিশি অকলর গেছে গিয়া ইছার অউ কামর কথা জানাইলো। ইতা হুনিয়া বড় ইমাম অকলে আর ফরিশি দলর মানষে দেশর ফতোয়া কমিটিরে লইয়া এখানো বইলা। বইয়া কইলা, "আমরা অখন কিতা করতাম? ই বেটায় তো বউত কেরামতি কাম দেখার। আমরা যুদি তারে এমনে চলতে দেই, তে হকল মানষে তার উফরে ইমান আনবো। আর ইতা হুনিয়া রুমান সরকারর মানষে আমরার ঠিকানা আর আমরার জাতিরেও বিনাশ করবা।" অউ মজলিসর মাজে অউ বছরর ফরধান ইমাম কায়ফা নামর একজন আছলা। তাইন এরারে কইলা, "তুমরা তো কুন্তাউ জানো না, বুঝো না নি? আস্তা জাতি বিনাশ অওয়ার চাইতে হকলর বদলা একজনর মরণ আরো বালা।" ইমাম কায়ফায় আসলে নিজর মন থাকি অউ কথা কইছইন না। তাইন অউ বছরর ফরধান ইমাম অওয়ায় গাইবি বুলি তান মুখ থাকি বারইছে যে ইহুদি জাতিরে বাঁচানির লাগি ইছার মরণ অইবো। খালি ইহুদি জাতির লাগি নায়, আল্লার যত বন্দাইন চাইরোবায় ছিতরিয়া আছইন, তারারে দলা করিয়া এখানো করার লাগিও তাইন জান বিলাই দিবা। হউ দিন থাকি তারা ইছারে মারার ফায়তারা করাত লাগলা। এরলাগি ইছায় তারার মাজে খুলামেলা চলাফিরা বাদ দিলাইলা, আর অউ জাগা ছাড়িয়া মরুভূমির কান্দাত আফরাইম নামর এক গাঁওত গিয়া তান সাহাবি অকলরে লইয়া রইলা। অউ সময় ইহুদি অকলর আজাদি ইদ গনাইয়া আইছিল। ইদর আগে নিজরে ফাক-সাফ করার লাগি বউত মানুষ গাঁও থাকি জেরুজালিম টাউনো গেলা। হিনো গিয়া তারা হজরত ইছারে তুকাইলা। তারা বয়তুল মুকদ্দসো উবাইয়া একে অইন্যে জিকাইলা, "কিতা মনে করইন? তাইন ই ইদো আইতা নায় নি?" বড় ইমাম আর ফরিশি অকলে হুকুম দিছলা, কেউ যুদি ইছার খুজ পায়, তে তারারে জানানির লাগি, যাতে তারা ইছারে ধরতা পারইন।